มื้อนี้มาเอาน้ำใส่ล่องสาลี มาตกกะตกหลายโพดฝนกะดิ นี่กะแห้งแล้วกะได้เอาน้ำเสิบัดนี้ เสิปุ๋ยแล้วเอาน้ำเสิล่องมัน ให้มันได้กินปุ๋ย รุ่นที่สามนี่ รุ่นแรกกับรุ่นที่สองอยู่ทางพู้น รุ่นสองมีทันเป็นดอกอยู่ ตายคืนน้ำท่วมตาย น้ำท่วมเบอแหว ปานนั้นผัดคืนมา แดดกะฮ้อนฮ้อน ค่ำแล้วกะดิ ได้จักล่องบุ หนึ่ง สอง สาม สี่ ห้า มันกะได้ห้าล่อง มีแล้วกะมื้ออื่นพุ้นละ โอ้ย ปลูกข้าวโพดสาลี เดี๋ยวก็ฝน เดี๋ยวก็แห้งอยู่นี่แหละ แห้งก็น้ำเสิ โซลาร์เซลล์ แต่ว่าได้โซลาร์เซลล์ ลงทุนไป 30,000 30,000 กับปลูกผักมาโบกก็ได้ นี่ จูมมัน จี้มัน ยอดบวบ อันนี้ก็ถั่ว ถั่วเป็นหมากแล้ว ถั่วลาย กินกรอบ กรอบหวานดีเด้ โอ้ย น้ำลงแล้วนี่ ร่องถั่วนี่ หมากเพิ่นเป็นก้อน เฒ่าแล้วนี่ แหว่แนวมัน ล่างเป็นหมากน้อยหลาย ถั่วจ้า ถั่วตำ ตำถั่ว ถั่วตำ นี่ หมากดกดกว่ะ พวกกะสวนมะเขือ นี่ก็สวนถั่ว มีแต่แนวกิน มีได้อึดได้อยาก ค่ำแล้วไปเบิ่งน้ำก่อนเด้อ